자기야. 우리 오늘 찜질방 너무 늦게 왔더니 사람들 다 자네. 그래도 우리 자기 피곤하니까. 그리고 요즘 날씨 춥잖아. 얼른 따뜻한 데 들어가서 몸좀 녹이자. 그럼 저기 1번 불가마 들어가 있어. 내가 맷반석이랑 식혜 사갈게. 먼저 들어가 있어. 자기 먼저 들어가 있어. 그리고 조금 몸좀 녹이다가 오늘 여기서 자고 가자. 먼저 들어가 있어. 여기도 꼬고는 소리 엄청 크네. 계란 가줄까? 계란 먹을래? 왠지 자기 머리에다가 깨면 혼날 것 같으니까 그냥 가서 줄게. 식혜는 맛있어? 우리 여기서 얼른 먹고 나가자. 여기도 코고는 소리가 엄청 큰것 같아. 좀 이따가는 조금 조용한 곳으로 가자. 근데 오늘 우리 여기서 어디서 자야 되나? 다 코고는 소리가 엄청 큰것 같은데. 그냥 우리 집에서 자자니까. 괜히 자기 불편하다고. 여기가 더 불편하겠다. 하긴, 그래도 여기는 몸 녹이고 할수 있으니까. 그게 좋은 거겠지. 나는 희한하게 자기가 뭔가 이렇게 땀 흘리거나 머리 감고 나왔을 때, 제가 뭔가 너무 좋더라. 개인적인 취향?
모르겠어. 난땀 흘려서 머리 살짝 젖었을 때? 그때가 제일 섹시해 보이는 것 같아. 이렇게 앞에 쪽만 살짝 젖었을 때? 그래도 자기랑 찜질방도 오고 원래는 생얼 보여주기 싫다고 죽어도 오기 싫어했잖아. 근데 이렇게 와주고 너무 좋다. 나 자기랑 찜질방 와보고 싶었거든. 예전에 친구들하고 찜질방 놀러 오면 막 커플들이 껴안고 자고 있고 같이 식혜도 마시고 계란도 먹고 그런 모습 보고 있으면 엄청 부러웠었거든. 그래서 자기랑 찜질방 꼭 와보고 싶었어. 맞다, 나 제일 해보고 싶은 거 있었어, 찜질방에서. 적외선 굴방? 거기 같이 들어가서 자는 거. 그거 제일 해보고 싶었어. 아니야, 절대 이상한 생각한 거 아니야. 그게 아니라 그냥 그 좁은 데에서 잘때 우리 자기 더 가까이에서 바라보고 싶었어. 그리고 잘때 자기 숨소리 더 가까이에서 듣고 싶었어. 단지 그 이유일 뿐이야. 절대 다른 생각 안 했어. 혹시 자기가 다른 생각한 거 아니야? 걔니 나한테 뒤집어 씌우려고. 그래도 예전에 내가 자기한테 말했던 거 있었지. 다른 커플이 하는 것도 안 해본 것도 다 해보고 싶다고. 좋은 것만. 자기가 점점 마음을 열고 나랑 이렇게 하나하나 해줄 때 요즘 너무 행복한 것 같아. 야간에 와서 조금 아쉽긴 하지만, 뭐, 그래도, 깨끗이 씻기도 하고, 찜질방 들어가서, 자기 머리 살짝 젖은 모습도 보고, 같이 식혜도 마시고, 계란도 먹고, 그래서 오늘도 되게 좋았던 것 같아. 자기는 나랑 여기 왔을 때 어땠어? 지금 코 고는 소리에 집중이 안 되지?
진짜 시끄럽긴 하다. 내가 기 박아줄게. 이제 좀 안 들려? 그래도 들려? 그래도 나는 잘 거면 우리 자기 끌어안고 그러고 잘래. 다른 코 고는 소리보다 자기 숨소리가 더 좋으니까. 이제 너무 덥다. 우리 나갈까? 너무 늦게 왔으니까 얼른 자자. 나는 변태같이 들릴 수도 있겠지만 그 찜질방 안에 있다가 나왔을 때 뭔가 시원하면서 뭔가 내가 숨못 쉬고 있던 숨을 다 쉬는 그런 느낌이 너무 좋더라고. 그런다고 목 조른다 하지 말고 그런 취향은 없습니다. 근데 그런 느낌이 좋아. 뭔가 되게 시원한 느낌? 그런 느낌이 들어서 되게 좋더라고. 그럼 이제 우리 골방 들어가서 잘까? 어, 저기 자리 한 자리 빈다. 얼른 가서 우리 자자. 자기야, 진짜 너무 늦은 시간에 와서 많이 아쉽기도 하고 다른 데 코 고는 소리 때문에 많이 시끄럽기도 하지만 그래도 우리 자기 생활도 보고 뭔가 자기랑 새로운 경험했다는 게 난 너무 좋더라고. 우리 이렇게 행복하게 많은 경험하면서 살자. 지금 이렇게 내가 널 바라보는 것처럼 가까이에서 항상 바라보고 있을게. 그러니까 멀어질 생각하지 말고 자기도 지금 나 바라보는 것처럼 여기서 그대로 날 바라봐줘. 자기야, 오늘도 나와 함께 해줘서 너무너무 고마워. 다음에는 더 좋은 곳도 가보자. 자, 내 사랑. 기자.
지금 저기 1번 물감아 들어가 있어. 내가 몇 반석이랑 찜질방 너무 늦게 왔더니 사람들 다 자네. 쉽게 사갈게. 먼저 들어가 있어. 그리고 우리가 너무 늦게 와서 그런지 우리 자기 피곤하니까. 그리고 요즘 날씨 춥잖아. 얼른 따뜻한 데 들어가서 몸 좀 더